레시피대로 했는데 왜 잼까요? 계량 도구 탓이 아닙니다. 밥숟가락으로 한 술 푸면 20에서 25ml가 들어갑니다. 그런데 레시피에 적힌 큰 술 한 술은 15ml입니다. 밥숟가락으로 재면 한 술마다 거의 한 술 반이 들어간다는 뜻입니다. 간장새 큰 술이면 한 큰술이 더 들어갑니다. 짠 수밖에 없습니다. 방법은 간단합니다. 밥숟가락은 가득 뜨지 말고 7알만 뜨세요. 그게 큰 술 한 술입니다. 컵도 마찬가지입니다. 종이컵은 190ml, 계량컵은 200ml입니다. 종이컵은 조금 모자라니 넘칠 듯이 가득 채우세요. 오늘 저녁부터 간이 달라집니다.